এ ভাই ভুতুলু আরে ধরি করিয়া লুগড়ি পালির ভাটি নু ধরি করিয়া ভাটি আনবু পাউজ দেশি আনবু পাউজ দেশি রোজা মন্ত্রী পিলে ইংলিশ বিয়র আমি পিমা দেশি তোরা পটিয়া বসি তোর মজা পুটা ভজা সতে হেন রহি গলা রতি ভজা লাক্সি মজা নাই হেলে কলি হেলা রোজা মোহন কলা মদকে রে রোজা মোহন কলা রোজা মোহন কলা রোজা মোহন কলা কোনিয়া কেন ভাটি মে লোকে দেলু এন্তা করি দোদা গুড়ে কে গলে কোনিয়া বল দু এন্তা করে পিলু কে বলছ হ্যাঁ এটা রুগড়ি পালি ভাটি ও यार पी देले नहीं पारू उठी आइले धरपुर माहिती नोटी तार पछे हैप्पीटा पिटी बोलछे काना गुटीटा घसरे देलानु छु बोलछे ओ খরা কেনতা হউজি দেখু हाय हाय অতি পড়ুছি পুরা हाय हाय আমার তার মা কে বইনি সে চাদর কেনে রখিছু রে ভাটিয়ালা টিকে আসে পুলিগিরি বইনি আর চাদর মাংনি যে না আছে নিও इटा चादर के तोर माहेजीर कपटाबो मुका चादर बोला खंगरे देखु छे হেতির লাগি দরবো দাদা 10-12 হাত ছদলে হইজি যে মই কেনতা গা एंता तो मधुआलगर सोर सुतर नहीं रहे बोलछे काना करबो चादर बोलछे एटा उडी काना लगे छु भितरे लाल दिसु छे जे काना लगे छु एटा দাদা খরা কেনতা হউজি আমার তার মা কে বইনি সে জালি গঞ্জি কেন রখলু রে 60 ছুটি তো পিন্দিনি হই এটা এটা খরাতি हाय हाय বইনি যে হেটা হেন আছে গো হে সোগা না আছে হেটা পিন্দি গির জীব বইলা एटा जाली गंजी के तोर माहेजीर बेलौजबो एंता तो দাদা হেতির লাগিব তার বটং বিনি লাগবার एंता দুই আড়ে পবন সো সো বলু কেনতা গা বলুছি उई तो खाकी बोली जे इटा एंता डागुरे सब मार्केट के छल लागे रे थोरा बोलछे हाफ घंटा कंपनी ये भाई हुदलु जे बुझलु कि नहीं केन आज बोलबा के तू केनता मत पानी पी देब छु बोलछे सावित्री व्रत दिन तमर घरे नहीं करी भाई দাদা এই সাবিত্রী ব্রত हाय हाय एंता दिन केनता मत पानी पी सु হেতির লাগিব আমার তার মা মুই যেভে ফাটি নু পিকরে আলে বুঝলু কি हाय हाय গাড়সুয়া যেতে হুড়া হুড়া জিনছে বুঝলু কি हाय हाय এ দুর্গুটা কোন দিছিব আজ বলবা আগে বুঝলু কি নি বাহ ফুল চন্দন মখাইগিরি গোড় গুড়া ধুই দেলা নে কেন গা কিন মিরা ফিরলা গে রে জেন্তার মুড়িয়া মার एटा के दिने छने लाई करबा नारी बुझलु कि नहीं इटा केन थोड़ा टाइम छुबे गाबी गुबा दमा पानी पुना या मरी इने तो लोच टाइम छे बुझलु कि नहीं रोंधा मत बुझलु ओहेमा कथा पदे समयानि ना श्री हरि आहा सर्वप्रथमे मद भक्षणे चक्षु बंधन माता पिता सेवा न करम माहेजी पिला मारो मर्दनम इज्जत मोह सर्वनाशम विनाशनम नमो नमः बोले गला श्लोक बुझलु नमई अडखा कचेरी मदके बले जीवनुरी मदरे अछि केते गुण नहीं पिला लोक माने सुनो कलिजु गरतु अमृत महुल रस हेलु जात सकालु नहीं पिले ढुके नहीं मरे मुई भातर भुके मदकु न बोलिबो सान मद जे मापुआ समान मदकु न करिबो छिछि तार घरे नहीं रहे किछि मधुआ फुले भाटी कुटी घरे नहीं अड़िया काठ झांटी मधुआ पी करियाला पेटे माजी के मारी देला लाथे
सेला थे भाईजी गोला छिटकी छुआ पुता तार गले बितकी मधुआ कला मधो के लिए आनंदे बोलो हरि हरि मत पाइनार ने पीबू ना देखछु केनता कथा তুই পরে সে পঞ্চায়েত কে চলানি গলার মদ গলে পি দেলে পরে পঞ্চায়েত চল কে গলে কেনতা খাইবার পিবারটা কি ভুকে সুসে মরি তুই আর বিকু ছুবো আর যৌতুক সামান মানে পরে সব ডিকি বুকা দেলু আর মদ পাইন পি দেলু গাড়ি মোটর সুনা গুনা নু এ হুতলু ও তোর ভাইবো তোদের সব কথা কেনতা নে কহে ভাইবো ছি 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 রে ভুতলু ছি পি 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 রে মদ ছি রে ছি রে ছি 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 রে ভুতলু ছি পি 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 রে মদ পি রে পি রে পি ধান কে বিকলু চৌল কে বিকলু মদ পি পি করি যৌতুক সামান সোনা রূপা গাড়ি ফ্রিজ কুলার আলমারি মাহেজি ছালু ছুয়া के ছালু মদ के ছালু নাই তোর মাহেজি পিটলা কুকুরু মুতলা তাকে জানলু নাই আরে মদ পাইন পি বাটে ঘাটে পড়ি ডঙ্গলা পুতলা হেলু তোর ইজ্জত মোহন যেতে থিলা সবু সারি তেল রে বুতলু ছি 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 রে বুতলু ছি পি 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 রে মদ ছি রে ছি রে ছি ইনটা গঞ্জা ছাপ বুইলু কি নেই গঞ্জা ছাপ দেখ কহেমা বুইলু এটা হচ্ছে গঞ্জা ছাপ বুইলু এটা হচ্ছে গঞ্জা ছাপ এটা হচ্ছে গঞ্জা ছাপ পি দেলে বাবুর বাপা পি দেলে বাবুর বাপা গোহর পড়সিয়া কা মাকা গোহর পড়সিয়া কা মাকা গাড়ি মোটরে হেসি ধোকা এটা চেরে ছাপ বুইলু কি ধর এটা হচ্ছে চেরে রে ভাই ছাপ হচ্ছে চেরে আর পি দেলে কায় পলসি উপরে উড়বু কেরে আরে উপরে উড়বু কেরে আরে ছক্কা হে ই পড়বু রুড়ে তোর কপড়া থিবা কেরে नहीं पी बोले मानसुआर घिची होती झूठ जिमा ए भाई उधर चल जिमा এটা আমার ঘরে আসিছে এটা পড়িছু রুড়ে কুকুর আসি করি মুতলা না তোর গুড়ে সোর नहीं পাইলু যে ফের মুতলা টুড়ে এটা আমার তারমা জহা পিছন বেলা তেতেল প্যান্ট টিকে টিকে है छोटो छे केनता करी असली बोली एंता तो मधुआलिकर सोर सुतर नहीं रहे और पिया पुई नहीं करबू ना इटा होछे मुठावाली गाँ बुझलुगनी मुठावाली मत पी करी हुड़ा कूदा नहीं करबू गार खुली इनर मां बहन को पुणे जाके पूरा उंगली चल जीवा चल हम आने ना